버스라인은 오메 참 많은 거. 유료 주차장이구만. 전방에 주차 단속 구간입니다. 조선 피자. 이러다가 강원도 가면 출발하겠다. 아, 우리 서울 사람이지? 운동? 먹고 싶어? 여기도 있다. 여기도 있네. 어떻게 할 거야? 닭강정 어떻게 타세요? 박스. 박스요. 네. 아유. 사람들이 남길 수가 있어요. 쓰레기통으로 생각이 없어요. 이렇게 확 먹어. 닭강정. 뭐 하시려는 거지? 여기서 이제 먹고 털어. 기름이 엄청 많이 나와. 그리고 이거는 그건 뭐지? 됐어. 젖살. 이거만 먼저. 먹어 너네. 먹어. 너네는 먹어. 이거 바꿔서 해야 되겠어. 이게 새우가 안 보이던 게 또 왔니? 아우 좋다. 국물 먹는 것 같아. 맞아. 이제 줘봐. 아빠 한 입. 아빠 혈 좀 있네? 어. 말고 이런 거지. 우리 클릭 사람들 안 모아? 코다리를 아빠가 어디다 놨냐.
진짜? 야. 뭐야? 냄새 이렇게 심하게 나지도 않고. 냄새 전혀 안 나고 과자. 냄새 한번 맡아보시나요? 자리 많은데? 이걸 한 입에? 아. 뭐였지? 뭐요? 팩. 냉장고. 아이고. 여기가 선생님들. 어머, 응? 자유길 들어왔더니 응. 이거 모든 방 다 위에요. 그걸로 산 거지, 복주머니를. 복주머니 350이면 사니까. 그러니까. 아이고 맛있겠다.